ngư tùng nương prek nực khơi bông mây bắt quạt bay dây mình đừng nơi ina lư kê prap yum tha quạt đực song xa cắt mục ta ta chô khung cùng prek bắt ta lúc bất chỉ mình này nè chỉ mình này nè coi lên lên sao anh cần nằm ở bộ xuôi bà ngôi trông sắm đi giờ mình ở quạt tầm mơ sẽ xả bàn tê lư tum nuôi pride nực đò sri saat năm đi mình đăng từ vật ná lư kia hiên thả phum nhom sri saat đừng từ bộ anh tắc ói ôi mày bây giờ trong tập cái kia chúng bắn sải làm sải cái nè tại từ mặt phết xong để tụi nó chạy ra ngay mà lại nơi buồn alo bố mà thì chẳng chúng bắn anh từ vật trái rồi sao là cái vật cho bạn đợi những bán này ông em mỏi gì mà này thì sao nữa anh trong nhà nữa từ trong ai bụng cuốn sầm rồi chứ nó bạn sẽ đai ơi hà đây nó ở đây mà đâu thì anh ơi anh nghĩ xin mà ấy thì đám dây gì hai cái tập chung này nè hay thì chúng sải cả sải đúng tay hợp đến vô tự chung hết sai khai sai mình trời hay mấy cái du mày hay nó thay ma này để thêm bớt sau từng khai tiếng nó bảo ai nhớ du bà đây chọc hờ chọc cục giang mày đi bộ phật vừa họ buộc xe cưới khôngខ្ញុំត្រូវធ្វើការប្រហែលថ្ងៃទៀតបានដល់ខ្ញុំបិណ្ឌបានលុយនៅពេលនេះខ្ញុំចាក់បាក់អស់ហើយខ្ញុំខំទុកចិត្តលើអាសងទីនមួយទំហឹងក្មេងស្ទាវតែអាសងទីនឥឡូវចាញ់ហើយអស់លុយហើយសូម្បីតែឥឡូវពេលស៊ីទេស៊ីមិនដឹងឈឹកស្អីគេហ្នឹងអាសងទីនរបស់សេហ្នឹងម៉ៃសគុណសែងកពើមួយai đây kia ai sai kia ស្អីគេម៉ៃសគុណសែងកពើអញ្ចឹងតាមអញចាញ់បាក់អស់មិននោះសែងមក3អញឈ្នះឥឡូវចាញ់មកហើយតាលោកមើលអីជុំលើ sorry China Chila Chapala Sibele Radicati Gela Ikebe Jitena Chila Chapala Sibele Radicati Gela Ikebeប្រសុខថ្មបងប្អូនទាំងអស់គ្នាខ្ញុំបាទឈ្មោះជាទីយហុំខ្ញុំលក់ចង្រិតបំពងឈ្ងុយឆ្ងាញ់នៅម្ដុំលោកយាយស្រីសន្ធរអញ្ចឹងទៅមកគណៈបកប្រជាជនកម្ពុជាបងប្អូនចង់ញ៉ាំកំភ្លេចណាបងប្អូនមានលក់គ្រប់មុខទាំងអស់មានចង្រិតមានពងចង្រិតអត់ពងកដោបដិតដឺកតេះឡង់កឡនតនកពឹសយំបងប្អូនចង់ញ៉ាំកំភ្លេចណាចូលមកសាក់កន្លែងបងប្អូនបានយំបងប្អូនមានលក់គ្រឿងក្លុកដែរបងប្អូនទាំងអស់គ្នាណាក្លុកគ្រឿងដែលឈ្ងុយឆ្ងាញ់យំចង់បានប្រៃផ្អែមហិលអីមិនបងប្អូនអាចប្រាប់បងបានបើបងប្អូនចង់បានព័ត៌មានលម្អិតអាចតាក់ទងមកលេខទូរស័ព្ទខាងក្រោមនេះបានគឺបងប្អូនមានតែប៉ុណ្្នឹងទេបងសូមអរគុណជម្រាបលាបាយបាយជម្រាបសួរពុកម៉ែបងប្អូនទាំងអស់គ្នាខ្ញុំបានមានឈ្មោះពៅដាក់ស្មីខ្ញុំបាទឈ្មោះជាដង ថ្ងៃនេះដែរបងប្អូនបានមកលេងកន្លែងបងប្រុសបងប្អូនលក់ចង្រិតបើបងប្អូនណាចង់ហូបចង្រិតដ៏ឈ្ងុយឆ្ងាញ់ហ្នឹងអាចមកសាក់កន្លែងបងប្អូនបានណាបងយូរហួរមកកន្លែងបងប្អូននេះមានលក់គ្រប់មុខទាំងអស់ហើយបើបងណាចង់បានបងប្អូនមើលវីដេអូកន្លែងណាចូលគ្រប់ត្រកន្លែងបងប្អូនលក់ហងបងប្អូនលក់នៅម្ដុំលោកយាយស្រីសំថនទុំមកគណៈបកប្រជាជនកម្ពុជាអញ្ចឹងសូមបងប្អូនទាំងអស់គ្នាជួយគ្រប់ត្របងប្អូនផងណាដើម្បីបងប្អូនមានវីដេអូថ្មីជួយជូនដល់បងប្អូនទាំងអស់គ្នាបានទស្សនាណាវីដេអូបងប្អូនមានតែប៉ុណ្្នឹងទេបងប្អូនសូមអរគុណជម្រាបលាបាយបាយ